꿈속의 다락방, 세종문화. 장난감이 아주 아주 많지만 모두 시시해요. 난 사다리를 타고 살금살금 다락방으로 올라갔어요. 아무것도 없네. 요것 봐라. 생진의 새 식구가 있었어요. 딱정벌레도 있네요. 아, 시원하고 조용한 다락방. 거미가 엉금엉금 기어왔어요. 우리는 멋진 집을 지었어요. 창문을 모두 활짝 열었어요. 와, 재미있는 게 많이 보이네. 난 비행기를 만들어 붕붕 하늘을 날아다녔어요. 와, 신난다. 혼자 노니까 심심해요. 같이 놀 친구를 찾아야겠어요. 저기 수풀 속에 호랑이가 앉아있네요. 얘, 나랑 같이 놀자. 난 호랑이와 친구가 되었어요. 둘이 노니까 참 재미있어요. 난 엄마에게 가서 다락방 얘기를 했어요. 다락방? 우리 집에 그런 게 어디 있니? 피, 엄마는 다락방도 보지 못했나 봐요. 사다리도 여기 있는데. 난 내일도 다락방에서 놀 거예요.